台語字真趣味，鄉親啊，落勾，台語按呢寫，落勾，遺漏脫落，台語講落勾。明仔載欲考試，愛知物件閣檢查一擺，毋通落勾。欲上台演講，先寫一个草稿，較袂到時陣講甲落勾。歹勢，這件代誌跳過人過落勾去咯，我這擺隨處理。落勾的落，落實仔，落下海，落英語，落燒水。阿母體貼著阿爸創課辛苦，攏會幫阿爸落燒水。伊真愛電風神，不時就咧落英語。笑會當笑破人的喙，嘛會當笑甲落下海。啊，若落實仔的意思是翅膀脫臼，也毋過上主要是咧形容偷走學、離家出走，毋是做正當頭路的少女。閣來落老、落人、落風、落屎。這擺有濟濟少年人長褲愛穿闊闊落落，講按呢較摔拍。𪜶兩人口角袂拄好，攏落人欲來輸贏。伊做人傷過分，人共伊的車輪落風拄痟。我昨暝食歹腹肚，規暝一直落屎走便所。啊，若落屎馬是咧罵人飯桶無路用。你哦，真正是落屎馬，好好被刣甲屎流，好好囡仔搖甲臭頭。今仔日的台語字落勾實在真趣味。